นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษา ศรัทธาสาธุชนคนดีตังหลาย อี่ป้ออี่แม่เฒ่าแก่ผู้สนใจ๋ใฝ่ในธรรม สนใจ๋ในก๋านฟังน้ำฟังธรรม ทุกผู้ทุกท่าน ทุกผู้ทุกคน ตี้ฮับฟังรายก๋านสารธรรม ยามเจ๊าเนาะ เวลา 10 นาฬิกาถึง 11 นาฬิกา ดำเนินรายก๋านโดยอาตมาภาพพระมหาสมชาติ ชาตปัญโญ อุทยานธรรมพระสุนทรมุนี ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน รายก๋านนี้ปกติก็จะออกอากาศตางสถานีวิทยุวัดฝายหินของเฮา โดยวิทยุเพื่อการศึกษาศาสนา วัฒนธรรมของวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ แต่ในช่วงนี้เนาะ เกิดปัญหาความขัดข้องในเรื่องของเสาอากาศสัญญาณส่งเสียงเนาะ สายเคเบิลของเสาอากาศสถานีวิทยุวัดฝายหินของเฮา 104.50 นั้น เกิดชำรุด ใจ๊มาเมินศรัทธา 10 กว่าปี๋แล้ว มันสายมันแตกมันกรอบ ฝนตกน้ำก็ฮั่วก็ซึมเข้าไป จ๋ำเป๋นต้องแก้ไขซ่อมแซมเปลี่ยนแปลง ก็มีก๋านสั่งหื้อตางร้านตี้เปิ้นรับผิดชอบทำเนาะ ไปจ้างเปิ้นหื้อทำหื้อ ต๋อนนี้เปิ้นก็ทำก๋านเชื่อมต่อสายต่างๆ มีก๋านจ้ำก๋านเชื่อม แต่ยังบ่ได้เอามาติดตั้งเตื้อ ก็กะว่าอาทิตย์นี้คงจะเสร็จแน่นอนเนาะ คงจะเสร็จแน่นอน อาจ๋ารย์ต้านผู้อำนวยก๋านสถานีวิทยุ ต้านพระครูสมุห์วิศวัตร วรกิจโจ ก็ได้เฮ้งหื้อช่างเปิ้นฮีบทำ ศรัทธาญาติโยมตังหลายก็เฮ้งอยากจะฟัง บางห้องก็โทรมาหาอาตมาตี้ลำปาง อาจ๋ารย์ว่าจาใดสถานีดับปิ้งกำเดียวนี่ อี่แม่ง่อมขนาดบ่ได้ฟังครูบาอาจ๋ารย์เลยอี้นะ ก็เลยบอกว่า อันต๋อนนี้ก่ำลังดำเนินก๋านอย่างรีบเร่งนะ อี่แม่ก็เฮ้งเหมือนกั๋นเนาะ ครูบาอาจ๋ารย์ก็บ่ได้นิ่งนอนใจ๋ ติดต๋ามติดต่อช่างตลอดเวลา เร่งเขาตลอดเวลา เร่งจ๋นช่างถ้าจะรำคาญเหมือนกั๋น อยากหื้อมันเสร็จเร็วๆ เงียบไปวันนึ่งศรัทธา หลายชั่วโมงนะ เพราะสารธรรมกำฮู้อะหยังต่างๆ ตี้ต้านอาจ๋ารย์ผู้บริหารสถานี ต้านพระครูสมุห์เปิ้นเอามาออกอากาศตางสถานีวิทยุวัดฝายหิน เป๋นรายก๋านดีๆ ตึงนั้น ครูบาอาจ๋ารย์แต่ละรูปละองค์ตี้เปิ้นมาออกอากาศออกรายก๋าน มีคุณภาพเนาะ บ่ว่าจะเป๋นรายก๋านตางวิชาก๋านตี้ศรัทธาญาติโยมเปิ้นจัดรายก๋านอยู่ ก็เป๋นรายก๋านตี้มีคุณภาพ รายก๋านตี้ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นจัดรายก๋านกั๋น ก็ศรัทธาญาติโยมติดต๋ามกั๋นนักหนาอยู่เนาะ โดยเฉพาะรายก๋านธรรมะคลายเครียด โยมปี้พิสมัย สุริโยดร และทีมงานของเปิ้นก็เงียบ เหียแล้วใก้นะ ได้ฟังอยู่เนาะ มันเป๋นปัญหาขัดข้องตางเทคนิค บ่ได้เป๋นปัญหาเรื่องตางก๋านยุบก๋านยั้งแต่ประก๋านใด ก็แจ้งหื้อทุกท่านได้ทราบเนาะ บางพ่องเปิ้นก็ขวนขวายเซาะเอาอันโทรศัพท์ เอาแท็บเล็ต เอาหยังมาฟังก็ได้อยู่ ถ้าฟังจากตาง เรียกว่าตางเฟซบุ๊กเนาะ เฟซบุ๊กก็ต้องมี เป๋นสมาชิกของเฟซบุ๊ก หรือว่าฟังตางยูทูบก็ได้ อี่ป้ออี่แม่ รายก๋านตี้ครูบาอาจ๋ารย์เปิ้นจัดก็ยังออกอยู่ปกตินะ แต่ว่าออกตางยูทูบ ต้านอาจ๋ารย์ ต้านพระครูสมุห์วิศวัตร วรกิจโจ เปิ้นก็ส่งออกไปตางยูทูบ ทุกรายก๋านตี้ผ่านรายก๋าน ผ่านสถานีของเปิ้นนั้น ทุกๆ วันเปิ้นก็จะเอาออกอากาศสองรูปแบบด้วยกั๋น รูปแบบตี้นึ่งก็คือออกอากาศ ตางวิทยุ ซึ่งต๋อนนี้เครื่องมันเสียไป สัญญาณเสาส่งสายอากาศตี้ส่งสัญญาณไปหาอี่ป้ออี่แม่มันเสียเนาะ อย่างตี้สอง เปิ้นก็ออกตางเฟซบุ๊ก อย่างตี้สาม ออกตางยูทูบ ดูได้สามช่องทางด้วยกั๋น นึ่งช่องทางมันหายไปก็เหลือสองช่องทาง สองช่องทางตี้มีอยู่นั้น ถ้าใผมีมือถือรุ่นใหม่ก็ดูได้ แล้วก็ต้องเป๋นสมาชิกของเฟซบุ๊กตวย แล้วก็สามารถมีแอปของยูทูบตวยเถิงจะผ่อได้ แต่ถ้าบ่มี เป๋นโทรศัพท์รุ่นเก่า รุ่นอาม้าอากง เป๋นโทรศัพท์จอขาวดำอยู่ มันบ่ใจ้โทรศัพท์รุ่นใหม่นี่ก็บ่ได้เหมือนกั๋น ถ้าบ่ใจ้แอนดรอยด์ ถ้าบ่ใจ้ของแอปเปิลอย่างนี้ก็บ่ได้ อี่ป้ออี่แม่ เนาะ ก็แจ้งหื้อทราบนะ ใจ๋เย็นๆ เนาะ จะไปใจ๋ฮ้อน ถ้าใจ๋ฮ้อนก็ไปเซาะผ่อตี้ตางเฟซบุ๊กก็ได้ ตางยูทูบก็ได้ อันเป๋นช่องทางตี้จะติดต่อดูรายก๋านกั๋นได้เนาะ ก็แจ้งหื้อศรัทธาญาติโยมตังหลายได้ทราบ ก็กึ๊ดเติงหากั๋น เสาร์ตี้แล้ว อันสัปดาห์ตี้แล้วเนาะ อาทิตย์ตี้แล้วบ่ได้ออกสักกำ เนื่องจากว่าวันจันทร์อาตมาก็เยียะก๋านไป ลืมไปเหีย อาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจ ว่า โอ้ ต้านมหาจะได้บ่ออกตางอันเฟซบุ๊กนี่หา โอ้ อันสถานีบ่ดี บ่ใจ้กา ต้านอาจ๋ารย์นี่นะ อาจ๋ารย์ก็บอกว่ามันอันสถานีบ่ดีบ่เกี่ยวกั๋นนะ บ่เป๋นหยัง เพราะว่าตางอัน ตางเฟซบุ๊กนี่ผมยังออกหื้อต้านอาจ๋ารย์อยู่ตลอดว่าอั้น ก็เลยว่า โอ้ ขอโต้ษขออภัย เปิ้นก็บอกว่าตี้อันยูทูบก็ดี ตี้เฟซบุ๊กก็มีคนติดต๋ามนักอยู่ เพราะของยูทูบนี่จะผ่านตางสถานีวิทยุวัดฝายหิน ซึ่งมีสมาชิกเดิมอยู่แล้ว ศรัทธา ก็ถือว่ายังมีคนติดต๋ามอยู่นัก ก็เลยว่า โอ้ ขออภัยอาจ๋ารย์ ผมกึ๊ดว่าสถานีวิทยุบ่ดีแล้วก็บ่ต้องออกเตื้ออี้นะ เปิ้นว่าออกกา ออกกา ก็มันจะเสียลูกก๊านะวะ คนตี้เปิ้นคอยฟังอยู่ตลอดเนี่ย ถ้าเฮาบ่ออกก็ โอ้ จะใด เดี๋ยวก็มา เดี๋ยวก็หายเนี่ย เอาไปเอามาเถิงเวลานี้เปิ้นก็บ่ฟังสักกำอี้นะ ต้านอาจ๋ารย์เปิ้นว่าอี้ ก็เลยว่า โอ้ ต่อไปนี้ก็ทุกวันจันทร์ก็จะจัดผ่านตางเฟซบุ๊กไลฟ์จะนี้เนาะ ศรัทธา เฟซบุ๊กไลฟ์ก็มีสองช่องทาง ของอาตมานี่มีอันตางโน้ตบุ๊กกับตางเฟซบุ๊กแบบโทรศัพท์มือถือเนาะ ตางโน้ตบุ๊กนั้นมันใจ๊โปรแกรม ใจ๊หยังตี้ใจ๊สัญญาณเน็ตสูง ศรัทธา ถ้าใจ๊โน้ตบุ๊กเนี่ย มันบางเตื้อสัญญาณมันบ่เสถียร สัญญาณมันบ่ดี ก็เลยว่า เออ บ่เป๋นหยัง ก็ใจ๊อัน อย่างตี้เกยใจ๊ก็แล้วกั๋นเนาะ ก็ใจ๊อันโทรศัพท์เอา โทรศัพท์ออก อย่างศรัทธาญาติโยมตี้ดูตางเฟซบุ๊กก็จะหันหน้าหันต๋ากั๋นตวย ช่วงนี้ศรัทธาญาติโยมก็มีหลายคนตวยกั๋นมาแอ่วมาแวะ มาแวะหา บางครั้งบางคนก็โทรมาหา เอ้า ต้านอาจ๋ารย์จะใดหา ตึงวันนี้จักหน้าบ่เถิงหลังอี้นะ จักหน้าบ่เถิงหลัง นี่เป๋นกำเปรียบเทียบ ศรัทธา เปิ้นว่าอย่างคนหัวล้านนะกะ ศรัทธา อาตมาก็หัวล้านนะ บ่ได้ว่าหื้อใผนะ ถ้าอี่ป้ออี่แม่ ถ้าอี่ป้อหัวล้านฟังอยู่ตางบ้าน บ่ดีโขดกั๋นนะ อาตมาเนี่ยตั๋วหัวล้านตั๋วจริงละเนาะ ถ้าบ่โกนผมจะหันชัด อันนี้โกนผมมันตึงเหม่งไปตวยกั๋นหมดนะ นะ คนหัวล้านนี่ ส่วนมากผมจะขึ้นตางหลังเนาะ ศรัทธา ตางหน้ามันหายไปหมด อย่างอาตมานี่ตางหน้าหายไปหมดเนี่ย คนตี้เปิ้นอาย เปิ้นก็จะเอาผมตางหลังมาปกตางหน้า เนี่ย จักหลังบ่เถิงหน้า จักหลังบ่เถิงหน้าคืออะหยัง คือคนตี้ผมน้อยผมอ๋อย เอาผมมาปกตางหน้า มันปกบ่ทั่ว ปกบ่มิด บางเตื้อก็ปกทั่วดีแต๊ แต่มันบ่อยู่ ศรัทธา ต้องเอาน้ำมันโจตันกับน้ำมันผมใส่ผมนะ เอาใส่เหลี่ยมหมับ เอามาแปะตี้หน้าผากหื้อมันอยู่ บ่หื้อมันปิว เออ ดีบ่ดี โดนพัดลมปิวตักปิ๊กไปตางง่อนแหม ละตางหัวโกโวอยู่ก็มีนะ อันนี้จักหลังบ่เถิงหน้า จักหน้าบ่เถิงหลัง คงบ่เกี่ยวกับผมเนาะ จักหน้าบ่เถิงหลัง ศรัทธา จักหลังบ่เถิงหน้า จักหน้าบ่เถิงหลัง เปรียบเทียบกับเศรษฐกิจ กับก๋านใจ๊ก๋านจ่าย ก๋านหากิ๋นหาอยู่ของคนในยุคปัจจุบันนี้ โอ้ มันจักหน้าบ่เถิงหลังแต๊ๆ เฮาได้ฟัง หลายๆ คนมาอู้หื้อฟัง อาจ๋ารย์ บ่าเดี่ยวนี้นะ เงินเดือนจากบ่าก่อนนี้ 30,000 ป๋าย บ่าเดี่ยวลดเหลือ 10,000 ป๋ายนะ กึ่งต่อกึ่ง แล้วป๋ายบ่ปอเนี่ย ค่าใจ๊จ่ายเฮามันซ้ำสูงกว่าเดิม ส่งบ้านก็ยังส่งอยู่ ส่งรถก็ยังส่งอยู่ ส่งลูกแหมโล แล้วก็อาหารก๋านกิ๋น บ่าเดี่ยวนี้ค่าน้ำมัน ผมบ่ฮู้จะเยียะจาใดนะอาจ๋ารย์ ค่าน้ำมันตึงวันนี้ไปทำงาน ถ้าบ่ขับรถไปก็บ่ได้ มันไก๋ ไก๋บ้านตี้ผมอยู่ แล้วก็ขึ้นรถขึ้นลาไปนี่มันก็บ่ตัน คนมันเกยสบายขับรถไป เหียแล้วจะมาหื้อขึ้นรถไปมันก็ลำบากนะศรัทธา แล้วน้ำมันมันแปง บ่าก่อนเนี่ยผมเติมปันป๋ายนี่เต็มถัง บ่าเดี่ยวนี้ 2,000 2,000 ป๋ายกว่าจะเต็มถังได้อาจ๋ารย์ มาฟังเขาอู้หื้อฟังก็ โอ้ ศรัทธาญาติโยม ค่าใจ๊จ่ายก็สูง ค่าใจ๊จ่ายก็นัก ซ้ำรายได้ซ้ำลดลง รายได้ซ้ำลดลง คนตี้ทำงานบริษัทกา ห้างร้านกาต่างๆ เนี่ย ถ้าบ่ยอมลดราคาตั๋วเองลงศรัทธา บริษัทเปิ้นจ้างบ่ได้ เปิ้นก็เอาออก เยียะจาใด ถ้าเปิ้นเอาออกก็ไปเซาะหางานใหม่ เซาะหางานใหม่ก็ยาก ก็อย่างว่านะ บ่าเดี่ยวนี้ขนาดมีงานทำอยู่ก็ยังจักหน้าบ่เถิงหลัง ถ้าบ่มีงานทำหรอกเนาะ มันก็ลำบาก ตึงวันนี้หันลูกหันหลาน หันญาติกาวงศ์วานปี้น้องหมู่เฮา คนในวัยทำงานต่างๆ เนี่ย หากิ๋นบ่ปอใจ๊ หาได้บ่ปอมีศรัทธา หากิ๋นบ่ปอใจ๊กั๋นตึงนั้นเลย ได้เงินมา เสี้ยงไปกับค่าใจ๊จ่าย ค่ากิ๋น ค่าไว้ ค่าน้ำมูก ค่าน้ำมัน ค่าภาษีสังคม สะปะสะเปะ วันก่อนมีญาติโยมมานั่งมาแอ่วหานี่เนาะ มานั่งอู้กั๋นนี่ ก็ถามธรรมะสองสามข้อเนี่ยเนาะ ก็อู้จ๋ากั๋นไป กำนั้นเป๋นปัญหาตี้เปิ้นเล่าหื้อฟังตึงนั้น เอ้อ อาจ๋ารย์ ตึงวันนี้เต้าป้อจะต๋าย ป้อจะต๋าย ตึงใค่ไห้ใค่หุย เขาว่าใค่ไห้อะหยังอะ เออ ฟังธรรมะตึงวันใค่ไห้อยู่กาอี้นะ ก็ฮู้อาจ๋ารย์ยังบ่กึ๊ดผ่อ ตั้งแต่เดือนมกรามาเนี่ย บ้านข้าเจ้าต๋ายเป๋น 20-30 คนแล้วอะ อาทิตย์ละห้าอัน เดือนละห้าคนก็มี เออ เดือนแล้วนี่ยังแควนหน่อย สองคนนี่นะ เดือนละห้าคนก็มี เขาว่า โอ้ กระจ่างเขายังว่ามันต๋าย เขาต๋ายในหมู่บ้านมันเกี่ยวหยังกับเฮาบ่ลำ อาจ๋ารย์ มันบ่ใจ้อย่างอั้นนะก้า ต๋ายในหมู่บ้านบ้านเฮานี่มันต้องมีสมาชิกสมาคมแล้วไปจ้วยงานเปิ้นแหมนะ ต้องลางาน บ่ไปทำงานต้องมาจ้วยกั๋นอย่างน้อยวันสองวัน ถ้าคนใก้ชิดติดเคียงกั๋นทำให้ บางเดือนเจ้าบ่ได้ไปทำงานวะ โอ้ ศรัทธาเฮามาฟังแล้วก็ฟังเปิ้นเล่าหื้อฟังก็เป๋นต๋าดีตุ๊กอกตุ๊กใจ๋นะ เฉพาะก้าเรื่องเปิ้นอู้นี่นะ ซ้ำไปซ้ำมาเนี่ย เล่นกั๋นเป๋นชั่วโมง เมื่อก็เฮามาฟังเปิ้นแล้วเปิ้นก็อู้ซ้ำไปซ้ำมาก็คงจะกั๊ดอกแต๊นั่นนะ ค่าใจ๊จ่ายมันสูง ค่าใจ๊จ่ายมันสูง ยิ่งบ่มีรายได้แหมซ้ำฮ้ายศรัทธา ก็หยุดงานไปจ้วยงานศพอะ เป๋นเดือนๆ น่ะ สตางค์ตี้จะกิ๋นจะไว้ตี้จะใจ๊จะจ่ายลอ มันจะใดเนาะ อันนี้คือสภาพคนตี้ปัจจุบันนี้ตี้ประสบปัญหาอยู่ แต่จะใดก็ต๋าม อี่ป้ออี่แม่ตังหลาย อยู่ประเทศไทย อยู่เมืองไทยเฮานี่ถือว่าโจคดีเนาะ บางประเทศบ่าเดี่ยวนี้นะ น้ำมันเชื้อเพลิงขาด บ่มีน้ำมันเชื้อเพลิงใจ๊ จะไปซื้อน้ำมันนี่เข้าแถวกั๋น รอเป๋นวันๆ นะ ข้าวป๋าอาหารหายาก บางครั้งบางทีเนี่ย เอาง่ายๆ น้ำมันพืชนี่เนาะ ปะเลอะปะเต๋ออย่างบ้านเฮา แต่บางประเทศนี่บ่มีน้ำมันพืชใจ๊ บ่มีน้ำมันพืชจะมาทอด จะมาทำกับข้าวกับป๋า ศรัทธาปี้น้อง แล้วอาหารก๋านกิ๋นบางประเทศนี้ อย่างตี้เกยอู้ไปแล้วนั้นนะ อดอาหารเป๋นบางมื้อ เพื่อจะหื้ออาหารเหลือปอกิ๋นว่ะ ศรัทธา บ่าเดี่ยวนี้เป๋นวิกฤตอาหาร วิกฤตน้ำมันเชื้อเพลิง วิกฤตค่าใจ๊จ่าย เป๋นปัญหากระทบไปทั่วโลก ตี้สำคัญคือสิ่งตี้มันเกิดขึ้นเพราะอะหยัง ศรัทธาญาติโยมตังหลาย หลายคนก็คงจะได้ยินข่าวอยู่ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้บ่ปอแก่เต้าใด ถ้าจะได้ยินข่าวอยู่อะ ต๋อนนี้มีประเทศยักษ์ใหญ่ประเทศนึ่ง ก่ำลังฮบกับประเทศน้อยๆ ซึ่งบ่าก่อนก็เป๋นเปื้อนสนิทมิตรสหายกั๋น เป๋นคนประเทศเดียวกั๋นแหมซ้ำอะ เป๋นสหภาพเดียวกั๋นแหมซ้ำ แต่พอแยกสหภาพออกมาแล้ว ต่างคนก็ตั้งตั๋วเป๋นใหญ่ อยากจะบริหารประเทศแคว้นเขตของตั๋วเก่าด้วย โดยประชาชนของตั๋วเก่าเอง ก็แยกประเทศไป ศรัทธา อันนี้ความจริงเป๋นประเทศตี้แยกกั๋นมานั้นน่ะ แต่สุดท้ายมา มีเรื่องบาดหมาง มีเรื่องทะเลาะเบาะแว้ง เรื่องผลประโยชน์มันบ่ลงตั๋วกั๋น ก็เลยทำหื้อผู้นำนี้ผิดใจ๋กั๋น กิ๋นใจ๋กั๋น สุดท้ายก็ปาหื้อจาวบ้านจาวจองจังกั๋น แล้วก็ฮบกั๋น บ่าเดี่ยวนี้ฮบกั๋น ฮบกั๋นสองประเทศก็ดีก่ะ เออ แต่บ่าเดี่ยวนี้มันบ่อย่างอั้นแล้ว แต่ละ มีประเทศตี้เป๋นมหาอำนาจก็เข้ามาจ้วยเหลือประเทศตี้น้อยๆ นั้น มาอาศัยขายอาวุธยุทโธปกรณ์ อันนี้ต้องยอมฮับความจริงว่าประเทศใหญ่ๆ ก็เอาอาวุธมาจ้วย บ่ใจ้ฟรีหรอก ศรัทธาญาติโยม เอามาขายตึงนั้นน่ะ เออ เอามาขายตึงเครื่องยิง เครื่องยิงปืนอี้นะ ตึงปืนใหญ่ปืนน้อยเอามาขาย ขายพร้อมลูกปืน ขายพร้อมรถลายสะปะสะเปด ถ้าฮบชนะก็จะต้อง หรือชนะหรือบ่ชนะก็แล้วแต่ เพราะทำสัญญากั๋นแล้ว จะต้องส่งหนี้ส่งสินไปหื้อกับประเทศนั้นตี้เปิ้นส่งอาวุธมาจ้วย ก็ทำหื้อก๋านรบราฆ่าฟัน ตี๋วงขยายวงกว้างออกไปติ๊กๆ ศรัทธา อาตมาฟังข่าวตึงวันนี้ ตั้งแต่ก็เข้าไปผ่อเหียกำ โอ้ ไปหันเปิ้นยิงลงนา ในบ้านในจอง ในกาดในลีน ในสถานตี้ตี้มีคนอยู่ ต๋ายกำเป๋นร้อยเป๋นปันน่ะ มีระเบิด ระเบิดสุญญากาศอีกอะ ระเบิดนี้เป๋นระเบิดตี้มันมีความรุนแรงสูง คือยิงลงมาแล้วภาวะตี้คนอยู่หั้นน่ะ มันเหมือนกับว่าเป๋นสุญญากาศเนี่ย หายใจ๋บ่ออก ศรัทธา หายใจ๋บ่ได้หยังก็ต๋ายไป เป๋นลักษณะเป๋นคนโรคหัวใจ๋วายอย่างเงี้ย มันมีอากาศหายใจ๋ เป๋นลักษณะสุญญากาศ อันนี้ก็เกิดขึ้นในต่างประเทศ ฟังแล้วก็ โอ้ มัน หลายคนอาจจะว่าบ่เกี่ยวกับบ้านเฮาอีกนะ แต่ผลกระทบเกี่ยว ศรัทธาญาติโยม บ่าเดี่ยวนี้ได้ข่าวว่าประเทศใหญ่ๆ บางประเทศเนี่ยมาเซาะหาสถานตี้ตี้จะตั้งขีปนาวุธของเปิ้น ตี้จะยิงไปหากั๋นนี่นะ จากบ้านเปิ้นยิงมาบ่เถิง เปิ้นจะมาอาศัยประเทศบางประเทศเนี่ยมาตั้งขีปนาวุธ เพื่อจะยิงเข้าไปแหมประเทศนึ่ง ก็เป๋นปัญหาเนาะ ขอบอกว่าดีบ่ดีประเทศไทยเนี่ย ก็จะเป๋นสมรภูมิรบเหมือนกับในอดีตตี้ผ่านมา เพราะของเฮาเนี่ย เมื่อก่อนนี้เกยมีสนามบินของสหรัฐอเมริกา ประเทศอังกฤษ เปิ้นมาตั้งในบ้านเฮาเนาะ อย่างลำปางนี่จะมีตี้เกาะคานี่ตี้ บ่าเดี่ยวยังมีสนามบินของเปิ้นอยู่นะ อู่ตะเภานี่ก็ดี อย่างต่างๆ เนี่ย เปิ้นมีก๋านมาซ้อมรบอย่างต่างๆ อันนี้ก็ยังมีอยู่ เขาขอใจ๊นะ แต่ว่าถ้ารัฐบาลหื้อใจ๊นี่ก็คงบ่ฮู้จะว่าจาใดละ ก็เหมือนกับจักศึกเข้าบ้านเนาะ จักศึกเข้าบ้าน ก็คงอย่างรัฐบาลก็คงบ่เยียะอย่างอั้นนะ ถ้าอนุญาตหื้อตั้ง เอาขีปนาวุธมาตั้งไว้บ้านเฮานี่ ศรัทธาญาติโยมตังหลาย มันก็เหมือนนั่นสายล่อฟ้านั่นกั๋นเนาะ ประเทศตี้มันเป๋นคู่สงครามกั๋นอยู่ก็จะยิงเข้ามาน่ะ สุดท้ายประชาชนพลเมืองของเฮาก็จะเดือดร้อน เหมือนกับต่างประเทศตี้เดือดร้อนกั๋นอยู่นี่ มันจึงเป๋นเหตุว่าฮบกั๋นแค่สองประเทศ ทำหื้อโลกทั้งโลกสะเทือนไปหมดนะ อาหารก๋านกิ๋นก็ลำบาก อะหยังต่างๆ ก็ยากขึ้น ชีวิตตี้อยู่ทุกวันนี้เรียกว่าอยู่ยากขึ้น ไหนจะโรคระบาด ไหนจะสงคราม ไหนเรื่องจะน้ำมันแปง ไหนเรื่องจะอาหารปอกิ๋น อี่ป้ออี่แม่ตังหลายเนาะ เออ ลูกหลานตี้เกิดมาในยุคนี้สมัยนี้ อินดูเขาแต๊นะ หมู่เฮาเจ้าข้าตังหลาย ก็คงบ่เหมือนเนาะ ตุ๊ก็เหมือนกั๋น อายุใก้จะ 60 แล้ว ไม้ใก้ฝั่งไปเรื่อยๆ ไปเรื่อยๆ สุดท้ายเฮาก็จากไปต๋ายไป แต่คนรุ่นใหม่รุ่นลูกรุ่นหลานเฮาต้องมาเผชิญปัญหาอยู่อย่างอี้ไปแหมเมิน ศรัทธา เฮ้อ กึ๊ดแล้วก็ตุ๊กใจ๋แตนเหมือนกั๋นนะ กึ๊ดหาเขาแล้วก็อินดูเขาตี้จะอยู่ต่อไปตังหน้า จะอยู่จะได้กั๋นเนาะ ถ้ามีสงครามเกิดกับบ้านกับเมืองแหม โอ้ บ่ฮู้จะว่าจาใดละ ตึงวันนี้ก็ข้าวยากหมากแปงละ เซาะว่าหากิ๋นก็ยาก สตางค์ก็หาเขียม ค่าใจ๊จ่ายซ้ำสูงแหม จะอยู่กั๋นจาใดวะนะ ถ้ามาเจอภาวะโลกร้อนอย่างตังประเทศบางประเทศบ่าเดี่ยวนี้ ไปหันประเทศเอธิโอเปีย เอธิโอเปีย ประเทศตางแอฟริกา ศรัทธาญาติโยม ฝนบ่ตกมา 2 ปี๋ ต้นไม้ต๋าย แล้วบ่าเดี่ยวนี้น้ำถ้าสัตว์ต๋าย สัตว์เลี้ยงนะ งัวต๋ายก๋างต้งก๋างนานี่ก๋ายเป๋นทะเลทรายไป งัวต๋ายกระดึงกระดัง ศรัทธา ตี้ยังยืนอยู่นี่สั่นยงๆ มีน้ำกิ๋นนะ ขนาดคนยังบ่มีน้ำกิ๋นเนาะ แล้วสัตว์ทำไห้ก่ะ เฮามากึ๊ดมาหันแล้ว อู้ ศรัทธา นี่ความเดือดร้อนของโลกใบนี้นี่ ความตุ๊กข์นี่มันนักหนานะ ความตุ๊กข์ความยากบนโลกใบนี้มันนักหนา มันเพิ่มความตุ๊กข์ยากขึ้นมานัก บางประเทศนี่ อย่างตี้ว่านะ น้ำจะกิ๋นบ่มี หันเปิ้นตักน้ำในดินในโคลนมา น้ำขุ่นคักลักนะ ตักมาแล้วคงจะเอามากรองมาหยังกว่าจะได้กิ๋นนะ ศรัทธาญาติโยม เกิดสถานการณ์อย่างอี้นี่เกิดขึ้นตางตะวันออกก๋าง ตางแถบแอฟริกา ประเทศเคนยา ประเทศเอธิโอเปียนี่ต๋อนนี้เจอปัญหานี้นัก ศรัทธาญาติโยม แล้วเปิ้นย้ายไปไหนบ่ได้นะ คนละอ่อนเนี่ยเป๋นโรคขาดสารอาหาร บ่มีนมกิ๋น บ่มีน้ำกิ๋นนะ ละอ่อนน้อยๆ เนี่ย โอ้ หันแล้วสังเวชใจ๋นะ อันนี้คือสถานการณ์ตี้มันเกิดขึ้นกับโลก หมู่เฮาจาวไทยตังหลาย คนเฒ่าคนแก่ อี่ป้ออี่แม่ ปี้น้องหมู่เฮาอยู่เมืองไทยนี่ถือว่าเป๋นเมืองตี้อุดมสมบูรณ์ ตี้ร่มเย็นตี้สุดอะ ในน้ำมีป๋า ในนามีข้าว ถ้าหมั่นเหียอย่างแล้วบ่มีต๋ายนะ ปูป๋าอาหารต๋ามห้วยต๋ามหนองคลองบึงอย่างต่างๆ ก็มีกิ๋นอยู่ ผักไม้ไส้เคียปะเลอปะเต๋อ ศรัทธา อันนี้คนไทยเฮา บ้านเฮา ในน้ำมีป๋า ในนามีข้าว เยียะนาปี๋ละสองสามเตื้อก็ได้ ข้าวป๋าอาหารประเทศเฮานี่ส่งไปขายต่างประเทศกั๋นลืมๆ เนาะ อันนี้บ่ได้เดือดร้อนหยัง ถือว่าหมู่เฮาตังหลายนี่โจคดี แต่ในความโจคดีหั้นเนี่ย ถ้าเฮาประมาท ถ้าเฮากึ๊ดว่าปัญหาต่างๆ มันบ่เกิดขึ้นกับเฮา อยู่อย่างเอี้ย กิ๋นไปอย่างเอี้ย บ่ต้องสนใจ๋หยังนี่นะ บ่ฮู้จักเก็บหอมรอมริบ บ่ฮู้จักประหยัดพอเพียง เพียงพอในก๋านใจ๊ชีวิต วันนึ่งเฮาก็จะเผชิญปัญหาเหมือนกั๋นนะ ลูกหลานของเฮาตังหน้าก็เหมือนกั๋น ถ้าบ่ระมัดระวังดีบ่ดี โอ้ เถิงวันหน้าวันต๋ามาปุ๊บ เศรษฐกิจมันพังพาบลงไป บ่มีอาชีพ บ่มีก๋าน บ่มีงานทำ จะเยียะจาใด จะอยู่กั๋นจาใด บางคนก็ต้องสนใจ๋มาทำก๋านเกษตรพ่องแล้ว ต๋อนนี้นะ ถ้าใผบ่สนใจ๋ บ่กึ๊ดว่า โอ้ เรื่องราวหมู่นี้มันจะมาเถิงเฮาเนี่ย เฮาประมาทอยู่ ดีบ่ดีความประมาทเนี่ย จะทำหื้อเฮาได้ลำบากในอนาคตตังหน้า ศรัทธา ก๋านตี้เฮาเกิดมาปบประสบปัญหาในเรื่องอย่างอี้ อาตมาก็มากึ๊ดเถิงเนาะ คนตี้เปิ้นอู้หื้อฟังวันก่อนนั่นนะ เปิ้นจักหน้าบ่าเถิงหลัง อาตมาก็มากึ๊ดเถิงเรื่องตี้พระพุทธเจ้าเกยเล่า เป๋นนิทาน นิทาน ศรัทธา เกยเล่าคาบเกี่ยวกับเรื่องราวของพระพุทธเจ้าของเฮาเนี่ย ในเรื่องเล่าบอกว่ามันมีขอทานคนนึ่ง ความจริงคนขอทานบ่าเดี่ยวนี้รวยนะ อย่าบอกนะ คนขอทานบางคนเนี่ย ศรัทธา ตี้เขาจับได้เนี่ย โอ้ แข้งขาลิว่าแข้งกุดขาฮ้านนี่นะ ไปขอทานนี่นะ บางคนก็เยียะเป๋นต๋าบอด บางคนเยียะเป๋นร่างก๋ายบ่สมประกอบสะปะสะเปะอะ ศรัทธา เยียะหื้อเปิ้นเอ็นดูสงสารเนี่ย คนตังหลายก็มา คนตังหลายก็มาเอาตังค์มาหื้อ เอาตังค์มาหื้อ มาจ้วยเหลือ คนถ้าเป๋นสมัยก่อน อย่างตี้สมัยก่อนมันเทคโนโลยีอย่างต่างๆ เนาะ มันบ่เจริญเนี่ย คนก็บ่ฮู้ว่าคนคนนั้นมันเป๋นคนตุ๊กข์แต๊ก่อ บ่าเดี่ยวนี้เขาใจ๊วิธีว่าตั้งกล้องอะ ศรัทธา ตั้งกล้องว่าคนคนนี้เนี่ย มันมาขอทานอย่างอี้ตึงวันตึงวัน มีหยังผิดปกติพ่อง เขาตั้งกล้อง พอปรากฏว่าบางครั้งบางเวลาตี้บ่มีคนเนี่ย หมอนี้มันเดินได้วะ หมอนี้มันมีขา เขาก็จับไต๋มันได้นะ เขาก็จับไต๋มันได้ สุดท้ายเขาก็ไล่ไปอยู่ตี้อื่น หรือว่าบ่สามารถจะประกอบอาชีพอย่างอี้ได้ บางคนเนี่ย อู้ หันแล้วน่าสงสาร แต่พอกลับไปแล้วป๊นสายต๋าคน ขึ้นรถเก๋ง ขึ้นรถหรูๆ กลับไปบ้าน ศรัทธา มีบ้านใหญ่โตมโหฬารอยู่อี้วะ นี่ ศรัทธา สมัยนี้คนขอทานนี่ร่ำรวยก็มีนะ ไปดูถูกนะ สมัยก่อนได้ยินข่าวนะ ตี้คนนั้นไปขอทานอยู่ ฮู้สึกว่าจะไปเป๋นตุ๊เจ้าด้วยซ้ำไปนะ แล้วเป๋นตุ๊เจ้าตี้บ่ได้บวชเลย บ่ได้บวชถูกต้องนะ เป๋นคนลำปาง เป๋นคนลำปาง ตังอำเภอตี้อาตมาอยู่นะ คนนี้แป๋งบ้าน แป๋งบ้านหื้อลูกหื้อเต้า อู้ บ้านเปิ้นหลังใหญ่หลังงามหลายล้านศรัทธา ทีนี้เขาจับใจ๋ได้ก่ะ ว่า เออ ไปจับใบสุทธิ ปรากฏว่าใบสุทธิหยังบ่ถูกต้องสักอย่าง ไล่ไปไล่มาเป๋นว่าบวชคนเดียว บางครั้งก็เป๋นตุ๊เจ้า ถ้ามาบ้านก็เป๋นฆราวาสเหียอะ คือเขาบ่ได้กึ๊ดว่าตั๋วเขาเป๋นตุ๊เจ้าแต๊นะ ไปหากิ๋น บวชเปื้อจะหากิ๋น ไปบิณฑบาต ไปหยังต่างๆ เนี่ย ศรัทธาญาติโยมเปิ้นเลื่อมใส เปิ้นถวายเงินจตุปัจจัยมา ก็เอามาเก็บมาใจ๊ มาใจ๊จ่ายในครอบครัวเหีย เป๋นลักษณะเป๋นอาชีพเปิ้นน่ะ สุดท้ายเถิงกับแป๋งบ้านราคาหลักล้าน 5-4-5 ล้านอยู่ อยู่บ้านนอกเป๋นเศรษฐีคนนึ่งนะ สุดท้ายเขาจับได้เนาะ ศรัทธา จับได้แต่ว่า ยึดทรัพย์สินเนี่ย บ่ฮู้ว่าเปิ้นจะยึดทรัพย์สินว่าจะใดพ่องนะ จับได้นี่ก็ถูกถือว่าเป๋นก๋านหลอกลวง มีความผิดตางแพ่งและอาญาตวย ก็ติดคุกติดตารางไป แต่บ่ฮู้เรื่องทรัพย์สินจะโดนยึดไปก่อนนะ ได้มาโดยบ่ชอบอาจจะโดนยึดไปเนาะ อันนี้เป๋นเรื่องราวตี้เกิดขึ้นสำหรับคนขอทานตี้ร่ำตี้รวย แต่ว่าบางคนศรัทธาเป๋นขอทาน แล้วลำบาก มีชีวิตเป๋นขอทาน คือลำบากอยู่แล้วมาขอทาน มาขอทาน ก็พออยู่พอกิ๋นเนี่ย โอ้ ก็คนคนนี้มันก็ว่า มันก็ขยันนะ ขอทานนี่มันขยันขอนักเหลือเปิ้นหมดอะ กึ๊ดว่าบ่าเดี่ยวนี้เฮาเป๋นขอทาน วันนึ่งมาปุ๊บเนี่ย ถ้าเฮาอายุแก่ขึ้นมา เฒ่าขึ้นมา เฮาไปขอทานอย่างอี้บ่ได้เนี่ย ก็จะอาศัยว่าสิ่งตี้เฮาขอทานไว้ก่อนแล้วเนี่ย จะเก็บไว้ เก็บไว้ สะสมไว้ สะสมไว้ วันนึ่งมาเผื่อเฮายั้งขอทานแล้วก็จะได้มีอยู่มีกิ๋นนี่เนาะ นายคนนี้ก็เลยเก็บไว้ แป๋งยุ้งฉางไว้ ไปขอทานได้ข้าวได้น้ำมาก็เอาไปใส่ในตุ๊ในหลองไว้ ก็ใส่ไปตึงวัน ตึงวัน ตึงวันศรัทธา มีหั้นวัน ก็ว่า โอ้ มันเป๋นปี๋มาแล้ว เฮาเก็บมา เฮากิ๋นส่วนนึ่ง แล้วเฮาก็เอาไปไว้นี่แหมสองส่วนนี่เนาะ บ่าเดี่ยวนี้ถ้าจะได้นักได้หนาพอสมควรแล้ว นายคนนี้ก็ไปเปิดผ่อหลองข้าวตั๋วเก่า กู้เตื้อก็เอาใส่ไป บ่ได้เข้าไปผ่อว่ามันเป๋นจาใดเนาะ โอ้ ไปเปิดผ่อ เป๋นว่าตังหน้าตี้เอาใส่ไปเนี่ยสีนักแต๊ อันตังหลังแทนตี้จะเต๋มกลับเป๋นบ่เต๋มศรัทธา ส่วนตี้มีอยู่หั้นเนี่ย เอ๊ะ มันหายไปไหน มันก็สงสัยว่า ส่วนตี้มีอยู่มันหยังมาน้อยเดียว ทั้งๆ ตี้เฮาเอาใส่ไปตึงวันตึงวัน ตี้เหลืออยู่หั้นเนี่ยสักสอง เมื่อซ้ำ 10 ส่วนเนี่ย เหลือสักสองส่วนนั่นกะ 10 ส่วนตี้เอาใส่เข้าไปนี่ เหลือนี่สักสองส่วน มันเกิดอะหยังขึ้นอี้เนาะ นายคนนี้ก็เลยแหมวันมาก็ลักผ่อ เจาะฮูผ่อ เจาะฮูผ่อ เอาของใส่เข้าไปแล้ว บ่แลงบ่ค่ำบ่คืนมาก็เจาะฮูผ่อว่า เอ๊ะ มันเป๋นใผมาลักของเฮาไป เป๋นคนก็ว่าเป๋นสัตว์นี่นะ พอลักผ่อก็ โอ้ ศรัทธาหันความจริง ตกใก้จะค่ำจะมืดมา หนูตั๋วบ่เล็กบ่เล่นว่ะ บ้านเฮาก็หนูปุกกั๋นนะ มากิ๋น มาเอาข้าว เอาข้าวมาขน เอาข้าวน่ะ ปากั๋นมาขนเอาข้าวในหลองข้าวของหมอนั้นน่ะ ปากั๋นมาเหียเละๆ หมอนั้น หมอขอทานคนนี้ก็เลยเกียบเยียบหนูหัวหน้าโปจ่าฝูงตั๋วตี้มาตั๋วแรกได้ เยียบหนูตั๋วนั้นได้ก็ถามว่า ต้านหยังมาลักของเฮาเนี่ย เฮาเป๋นคนยากจ๋น เฮาอุตส่าห์เก็บของหมู่นี้ไว้ เปื้อจะเอากิ๋นเวลาเฮาเฒ่าเฮาแก่มา ต้านจะได้มาลักของเฮาไป บ่าเดี่ยวนี้แทนตี้ของเฮานี่จะเต๋มตุ๊เต๋มหลองแล้ว ต้านมาลักเอาไปอย่างอี้ก็เลยเหลือน้อยเดียวเนี่ย คนร่ำคนรวยเศรษฐีมหาเศรษฐีในเมืองนี่ปะเลอะปะเต๋อหยัง ต้านยังไปลักเอา มึงยังไปลักเอาเนี่ย มึงเสียหนู มึงยังไปลักเอา สมัยนั้นหนูอู้ได้วะ ศรัทธา หนูตั๋วนี้มันอู้ได้ มันก็เลยบอกว่า โอ้ นายทุกขตะ นายขอทาน อันตี้เฮาบ่ไปลักของเศรษฐีอย่างหมู่นั้นนา เพราะของเศรษฐีอย่างต่างๆ นะ เปิ้นด้วยบุญบารมีของเปิ้น หลองข้าวของเปิ้นนี้มีก๋านดูแลตี้มั่นคง บ่สามารถจะไปลักของเปิ้นได้ แล้วก็เปิ้นสามารถสั่งสมทรัพย์สมบัติ ทรัพย์สินเงินทองข้าวของเครื่องใจ๊ได้ เพราะเปิ้นมีบุญตี้เปิ้นทำไว้ก่อน แต่ของตั๋วต้านนี่ ต้านเป๋นนายทุคคตะ เป๋นคนยากจ๋นนี่ ต้านบ่สามารถจะเก็บทรัพย์สินไว้เถิงแปดส่วน ใน 10 ส่วนนี่ ต้านบ่สามารถจะเก็บได้เถิงแปดส่วนได้ บ่าเดี่ยวนี้ ถ้าหันหามาได้ก็จะได้กระจ่าง มันตึงบ่เหลือ เฮาบ่เอากับตั๋วอื่นเอา คนอื่นเอา อันนี้คือโจคชะต๋าของต้าน นายขอทานว่า ฮะ อันนี้มันเป๋นโจคชะต๋าของเฮากา หนูก็ว่าแม่นแล้ว ตี้เฮามาเอาของต้านเนี่ย ก็เพราะเป๋นเวรกรรมของต้านนะ เป๋นโจคชะต๋าของต้านตี้จะต้องโดนลักโดนขโมยอย่างอี้แหละ เฮาบ่ได้ว่าตั้งใจ๋มาลักมาขโมยนะ แต่โดยเปิ้นว่าโดยเวรกรรมของต้านนั่นแหละ จ๋ำใจ๋หื้อเฮาเนี่ยกับลูกน้องนี่ต้องมาเอาข้าวเอาของตี้ต้านเก็บไว้เนี่ย เพราะจาติก่อนต้านได้ไปเอาข้าวเอาของของเฮาอย่างอี้เหมือนกั๋น ต้านเถิงได้เกิดมาเป๋นทุคคตะ นายทุคคตะว่า เอ๊ะ มันจะเป๋นไปได้กา เรื่องนี้ หนูตั๋วนั้นก็บอกว่า ถ้าต้านใค่ฮู้ว่าเป๋นไปได้ก็บ่ได้ บ่าเดี่ยวนี้ มีสมณะโคดมพระพุทธ พระสัมมาสัมพุทธเจ้าเกิดขึ้นในโลกแล้ว เปิ้นอยู่ตางทิศตะวันออกปู๊น ถ้าต้านอยากจะฮู้นี่ว่ามันเป๋นเวรกรรมอะหยังของต้าน หื้อต้านไปถามพระสมณะโคดม เปิ้นฮู้หมดกู้อย่างบนโลกใบนี้ ใผตุ๊กข์ใผจ๋นเพราะเวรกรรมหยังจะได้ฮู้หมด โอ้ อันขอทานคนนั้นก็ว่า อั้นก็ดีแล้ว เฮาจะไปถาม เพราะว่ามันเกิดอะหยังขึ้นกับเฮาแต๊ ตี้บ่มาก๊าบ่ขึ้น จักหน้าบ่เถิงหลังอยู่ตลอดเวลา มันเกิดอะหยังขึ้น ก็ตัดสินใจ๋ว่าจะเดินตางไปหาสมณะโคดมพระพุทธเจ้าศรัทธา นายขอทานนี้ก็เอาข้าวตี้เก็บไว้หั้นส่วนนึ่งนั้น เอามาหุงหาเรียบร้อยก็เดินตางไป โอ้ ตางทิศตะวันออกเดินตางมาจ๋นค่ำจ๋นมืด ก็ไปผ่านบ้านเศรษฐีบ้านนึ่ง ก็หันบ้านเปิ้นเป๋นบ้านหลังใหญ่ ข้าวป๋าอาหารก็หมดแล้ว ก็เลยไปเคาะประตู๋บ้านฮ้อง คนในบ้าน คนใจ๊ของเศรษฐี คนเฝ้าประตู๋ก็ออกมาหา ต้านมาอย่างนี้ ต้านมาขอหยังค่ำๆ มืดๆ นี้ นายทุกขตะขอทานคนนี้ก็บอกว่า โอ้ ข้าพเจ้าจะเดินตางไป ชมพูทวีปไปหาพระพุทธเจ้า ต๋อนนี้ข้าวป๋าอาหารตี้เตรียมมานั้นมันหมดเหียแล้ว คืนนี้ถ้าข้าพเจ้าบ่ได้ข้าวป๋าอาหารก็คงจะนอนบ่หลับ ได้รับความลำบากแน่เลย หันบ้านหลังนี้เป๋นบ้านคนเศรษฐี ตี้เป๋นบ้านเศรษฐี คงจะเป๋นบ้านของคนมีตังค์ น่าจะพอจะแบ่งปันหื้อข้าพเจ้าได้กิ๋นสักมื้อได้ คนใจ๊ก็รีบไปหาเศรษฐี เศรษฐีก็เลยว่า เปิ้นจะไปไหนก็ไปเฝ้าพระพุทธเจ้าอีกอะ เอ้า เจิญเปิ้นมาในบ้านนี้ก่อนปะ จะถามกำ ไปเยียะหยัง ไปเฝ้าเปื้อหยัง นี่เนาะ คนใจ๊ก็เลยไปฮ้องนายทุกขตะนี่เข้าไปในบ้านเศรษฐีก็ถาม เขาก็เล่าหื้อฟัง ทุกอย่างทุกประก๋าน ว่าจะไปเฝ้าพระพุทธเจ้าเปื้อจะถามกำถามเปิ้นว่าจาใดตั๋วเขานั้นเกิดมาเถิงมีความลำบากนักหนาอย่างอี้ จักหน้าบ่ถือหลัง หาบ่ปอใจ๊ปอจ่าย ขนาดขยันขอทาน ขนาดตึงบ่ปอกิ๋นมันเป๋นจาใด คนขยัน คนขอทานก็เปิ้นก็ถือว่าเปิ้นขยันขอทานนะศรัทธา ถ้าอยู่บ่ดายบ่ออกไปก็บ่ได้นะ ขอทานนี่ โอ้ บ่ใจ้สะน้อยเน่อ ขยันบ่ต้องอดทนต่อก๋านดูถูกดูหมิ่นจากคนอื่นตวย คนตังหลายก็จะดูถูกขอทาน ดูถูกดูแคลนขอทาน บางคนก็ด่าว่าเปิ้นก็มีนะ ต้องอดทน เถิงจะไปได้ เถิงจะไปขอทานได้ ต้องขยัน เศรษฐีก็เลยอู้กับขอทานนี่ว่า โอ้ บ่าเดี่ยวนี้ จริงๆ แล้วเฮาก็อยากจะไปถามพระพุทธเจ้าเหมือนกั๋นนะ แต่เฮาคงไปบ่ไหวแล้ว อายุเฮานักแล้ว เฮาจะฝากต้านไปถามเนาะ บ่าเดี่ยวนี้ถ้าเฮาหื้อข้าวป๋าอาหารแก่ต้านไปเนี่ย ต้านจะฮับภาระนี้หื้อเฮาได้ก่อ โอ้ นายทุกขตะว่า ได้ก่าต้านเศรษฐี ไหนๆ ผมก็ตึงจะไปอยู่แล้ว ต้านจะฝากถามเรื่องหยัง เศรษฐีก็บอกหื้อฟังว่า โอ้ บ่าเดี่ยวนี้นะ ผมเนี่ยมีลูกสาวอายุได้15 ปี๋ เกือบจะ16 ปี๋แล้ว แต่เขาบ่ปากบ่จ๋าตั้งแต่น้อยเถิงใหญ่ หน้าต๋าก็สะสวยสวยงาม อู้จ๋าหยังก็เหมือนจะฮู้ แต่ว่าบ่ปาก ตุ๊กใจ๋ขนาดตึงวันนี้ ใค่ฮู้ว่ามันเป๋นวิบากกรรมหยังเขา เขาเถิงบ่ปาก เอา อัน ทุคตะ นายขอทานคนนี้พอได้ฟังก็ โอ้ บ่ใจ้เรื่องตี้หนัวบากกว่าแฮงอย่างต้านเสียที ผมยินดีจะไปถามพระพุทธเจ้าหื้อ เรียบร้อยแล้วกานอนค่ำคืนนอน ตื่นสะดุ้งตื่นมาบ่าเจ๊า ทุคตะก็เดินต่อไปแหม จ๋นค่ำจ๋นมืดซะทะ โอ้ ไปปะใส่อันภูเขาอยู่ลูกนึ่ง โอ้ มืดแล้วซะทะ ถ้าจะเดินข้ามไปก็คงจะไปบ่เถิง เดินไปเถิงก๋างภูเขามันมืดแล้ว ก็พอดีเหลียวไปหันใส่อันศาลาเหมือนกับสถานตี้ปฏิบัติธรรมอาศรมของดาบสคนนึ่ง ก็เดินเข้าไปผ่อ ปรากฏว่าไปเจอดาบสแก่คนเฒ่าคนนึ่ง อยู่ปฏิบัติธรรมหั้น ก๋ำไม้เต๊าออกมา เคาะมาปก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 ออกมาหั้น นายขอทานก็เล่าหื้อฟังว่าต๋นมาจากในเมืองแล้วจะไปเฝ้าพระพุทธเจ้าไปถามปัญหา วันนี้คืนนี้ก็ขอพักกับต้านดาบสนี่สักคืนเต๊อะ อี้เนาะ โอ้ ต้านดาบสก็บอกว่า โอ้ บ่เป๋นหยัง ว่าได้ก่า ต้านจะไปไหนก็ไปเฝ้าพระพุทธเจ้า ไปถามปัญหาเปิ้น โอ้ พระพุทธเจ้าเกิดแล้วก่า เปิ้นอยู่ตี้ไหน อี้นะ อันนายทุคตะก็บอกว่า ได้ยินหนูว่าอันพระพุทธเจ้าเกิดแล้ว คนตังหลายไปถามปัญหาเปิ้นตึ๊ดๆ อยู่อะ ผมก็เลยจะไปถามปัญหาเปิ้น ก็อู้หื้อต้านดาบสฟัง ต้านดาบสพอได้ฟังแล้วว่า โอ้ ดีแล้ว ดีแล้ว คืนนี้เฮาจะหื้อตี้พักกับต้านตี้นี่ แล้วก็หาข้าวป๋าอาหารมาหื้อนาย ผลหมากรากไม้มาหื้อนายทุคตะนั้นกิ๋น พอกิ๋นอิ่มแล้วก็เล่าปัญหาของต้านดาบสนี่หื้อฟัง บอกว่าเฮานี่นะ ปฏิบัติธรรมอยู่นี่มาเป๋นเวลาเป๋นปันปัน เป๋นปันปี๋แล้ว แต่ว่ายังบ่ได้บรรลุมรรคผลนิพพานหยังสักอย่าง เฮาต้องก๋านจะไปอยู่สวรรค์ บ่ได้ไปตั้มเดียว มันเป๋นหยัง ลองไปถามพระพุทธเจ้าหื้อเฮาจิ่มเล่าว่า เกิดหยังขึ้นเฮาเถิงไปสวรรค์บ่ได้ โอ้ นายทุคตะนี่ก็บอกว่า โอ้ บ่ยากหรอกต้านอาจ๋ารย์ ผมยินดีจะไปถามหื้อ ผมยินดีจะไปถามหื้อ ก็จดกำถามของอันต้านดาบสนั้นไว้ จ๋ำไว้ในใจ๋ เดินตางต่อไปแหม ก็ปรากฏว่าไปเจอแม่น้ำสายใหญ่สายนึ่ง โอ้ น้ำกว้างใหญ่ สถาน้ำก็เลิกเหีย เอาบ่าหินโจ่งลงไปจ๋อมหายแซบ เอาไม้หยั่งลงไปนี่เป๋น 2-3 เมตรยังบ่เถิง โอ้ นายคนนี้ก็ว่าจะใดนี่ เฮาจะคงจะข้ามแม่น้ำตรงนี้บ่ได้ เดินผ่อข่อยแล้ว สถาน้ำลึกเหมือนกั๋นหมด หมดอาลัยต๋ายอยาก คงจะข้ามไปฝั่งตางปู๊นบ่ได้แล้ว ขณะตี้ก่ำลังนั่งอยู่ฮิมฝั่งทอดถอนหายใจ๋อยู่นั้น ก็ปรากฏว่ามีเต่าตั๋วนึ่งโผล่ขึ้นมาบุ้ม กำว่าสถา ตั๋วบ่เล็กบ่เล่น ขี้ไคขู่ขึ้นเต๋มหลังเขียวอืออยู่หั้น แสดงว่านอนอยู่ในน้ำเมินอะละนะ เถิงขึ้นขี้ไคขู่อะหยังขึ้นอย่างนั้นนะ ก็โผล่ขึ้นมา โอ้ อันทีแรกนายทุคตะนี่ก็ตกใจ๋ เต่าเองก็หันนายทุคตะนั่งหั้นก็ตกใจ๋เหมือนกั๋นเนาะ แต่พอหายตกใจ๋แล้ว ตึงเต่าตึงคนก็ได้สนทนาธรรมกั๋น ได้อู้จ๋ากั๋น เต่าก็ถามว่า ท่านมนุษย์ท่านมาจากไหน นายทุคตะคนนี้ก็เล่าหื้อฟังว่าเฮามาจากในเมืองสาวัตถีตี้นี่แล้วนะ ก็มาเพื่อจะไปถามปัญหาแก่กับพระพุทธเจ้า เฮาจะเดินไปถามปัญหากับพระพุทธเจ้า เต่าตั๋วนี้ก็ถามว่า โอ้ ท่านจะไปถามปัญหาหยัง ก็เล่าหื้อฟังหมดทุกอย่างทุกประก๋าน แต่บัดเดี๋ยวนี้เฮาคงไปบ่ได้แล้ว เพราะว่าน้ำแม่นี้ น้ำสายนี้มันลึก เฮาซ้ำว่ายน้ำบ่เป๋นเหีย เต่าก็เลยว่า เอาอย่างอี้เนาะ บัดเดี๋ยวนี้เฮาเองก็อยากถามปัญหาของกับพระพุทธเจ้าเหมือนกั๋น เฮานี้บำเพ็งบารมีเป๋นเต่าอยู่นี่ 500 ปี๋แล้ว เฮาหวังจะได้เป๋นมังกร เฮาหวังจะได้เป๋นมังกร แต่ว่าบำเพ็ญเพียรอยู่นี่เถิง 500 ปี๋ก็ยังบ่สามารถจะเป๋นมังกรบินไปในอากาศได้ตั้งบ่าเดี่ยว เป๋นเต่ามุดอยู่ในน้ำอยู่แต่อี้มา 500 ปี๋แล้ว ได้รับความตุ๊กข์ยากลำบากขนาดนัก อยากจะเป๋นมังกร มันติดปัญหาอะหยัง เฮาเถิงเป๋นมังกรบ่ได้ เฮาก็บำเพ็ญความเพียรขนาดนักนี่นะ โอ้ พอเล่าอย่างอั้นได้ นายทุกขตะก็ฮับปากว่า อั้นถ้าท่านปาเฮาข้ามไปฝั่งปู๊นได้ เฮายินดีจะไปถามปัญหาของต้านกับพระพุทธเจ้า แล้วเอามาบอกต้าน เต่าตั๋วนี้ก็ดีใจ๋ ปาทุกขตะข้ามน้ำไปยังฝั่งตางปู๊นอย่างปลอดภัย นายทุกขตะก็เดินตางไป จ๋นเถิงตี้พระพุทธเจ้าประทับอยู่ ก็ไปทูลถามปัญหา ก่อนจะถามปัญหา พระพุทธเจ้าก็บอกว่า โอ้ บ่าเดี่ยวนี้ต้านมีปัญหากี่ข้อจะถามเฮา นายคนนี้ก็บอกว่า ปัญหาของข้าพเจ้านึ่งข้อ ปัญหาของต้านเศรษฐีนึ่งข้อ ปัญหาของดาบสนึ่งข้อ และปัญหาของเต่าแหมนึ่งข้อ เป๋นสี่ข้อตวยกั๋น โอ้ พระพุทธองค์ก็ตรัสว่า โอ้ เฮานี่จะตอบปัญหาต้านได้เพียงสามข้อเต้าอั้น หื้อต้านเลือกมา หื้อต้านเลือกเอาสามข้อ เฮาจะตอบหื้อต้านสามข้อเต้าอั้น โอ้ นายทุกขตะคนนี้ก็มากึ๊ดว่าบ่าเดี่ยวมีปัญหาอยู่สี่ข้อ จ๋ำเป๋นต้องคัดออกข้อนึ่ง ก็มาพิจารณาว่าปัญหาของใผสำคัญ ปัญหาของต้านเศรษฐีก็สำคัญ เพราะลูกสาวอายุ 15-16 ปี๋แล้วบ่ปากกำเดียว อันนี้บ่ควรจะเอาออกไป ต้องถามหื้อเปิ้นหื้อได้ แล้วปัญหาแหมข้อนึ่งก็อินดูว่า อู้ ต้านดาบสบำเพ็ญสมณธรรม บำเพ็ญความเพียรมาเป๋นพันปี๋ บ่ได้บรรลุธรรม บ่ได้ไปขึ้นสวรรค์กำเดียว อันนี้ก็เป๋นปัญหาหนักเหมือนกั๋น ถ้าเฮาบ่ถามพระพุทธเจ้าก็คงจะบ่ฮู้วิธีแก้ไข ว่าจะเยียะจาใดเถิงจะไปสวรรค์ได้ อันนี้ตัดของเปิ้นบ่ได้แหมเหมือนกั๋น มานึกเถิงปัญหาของเต่าก็อินดูเต่า เต่านี้บำเพ็ญเพียรมาเถิง 500 ปี๋ บ่ได้เป๋นมังกรสักบ่าเดี่ยว อันนี้ก็ปัญหาสำคัญ ก็เลยมากึ๊ดว่าเฮามาผ่อแล้วปัญหาสามข้อของคนตี้เปิ้นฝากมานั้น บ่มีข้อใดควรจะเอาขว้างสักข้อ จ๋ำเป๋นจะต้องถามหื้อเปิ้น ส่วนปัญหาของตั๋วเก่านั้น ตี้หากิ๋นตึ้มปอนั้น มันก็เป๋นเรื่องเพียงเล็กน้อย ถ้าเฮายังมีแฮงอยู่ เฮาก็คงจะขอทานอย่างอยู่ต่อไปได้ อาศัยความสงเคราะห์ตี้มีแก่เศรษฐี ตี้มีแก่ดาบสและแก่เต่า จึงได้เลือกเอาคำถามสามคำถามถามพระพุทธเจ้า พอตกลงใจ๋ได้แล้วก็ถามปัญหาข้อตี้นึ่ง เป๋นปัญหาของต้านเศรษฐี พระพุทธองค์ก็ทรงตรัสว่า โอ้ อันนี้บ่มีปัญหาหยังหรอก แม่นางคนนี้เปิ้นผาถนาไว้แต่จาติก่อนว่า ถ้าเปิ้นได้ปบเนื้อกู้เนี่ย เปิ้นจะปากได้ เปิ้นจะปากต่อเมื่อเปิ้นได้ปบเนื้อกู้ของเปิ้น ปบเนื้อกู้ของเปิ้น บ่ต้องห่วง เมื่อแม่ญิงคนนี้อายุเถิง 16 ปี๋ เขาจะปบเนื้อกู้และเขาจะปากได้ โอ้ นายทุกขตะคนนี้ก็ดีใจ๋ได้แล้วคำตอบ จ๋ำไว้ จ๋ำคำตอบของพระพุทธเจ้าไว้เรียบร้อยแล้ว จะเอาไปบอกต้านเศรษฐี พอไปถามคำถามข้อตี้สองว่า ต้านดาบสฝากถามว่า เนี่ย อย่างเปิ้นเนี่ย ปฏิบัติธรรมมาเป๋นปันปี๋แล้ว เถิงยังบ่ได้ไปสู่สวรรค์กำเดียว ยังบ่สามารถเหาะไปสู่สวรรค์ได้กำเดียว พระพุทธองค์ก็ทรงตรัสว่า โอ้ ตี้เขาไปสู่สวรรค์บ่ได้ ต้านหันก่อ อันดาบสคนนี้เปิ้นจะบ่ห่างไม้เต๊าเปิ้น ไม้เต๊าวิเศษเปิ้นเนี่ย เปิ้นจะถือไว้กับตั๋วตลอด ไม้เต๊าวิเศษของดาบสต๋นนี้ เป๋นไม้เต๊าตี้วิเศษนัก อยากกิ๋นนะ อยากได้น้ำก็เอาไม้เต๊าจี้ลงไปในดิน น้ำก็เกิดผุดขึ้นมา อยากกิ๋นผลหมากรากไม้ จี้ไปตางใดก็ได้กิ๋นผลหมากรากไม้ ถือว่าไม้เต๊าอันนี้เป๋นไม้เต๊าศักดิ์สิทธิ์ ดาบสคนนี้เลยบ่ยอมวางไม้เต๊า ยังบ่ยอมซัวะไม้เต๊า ในเมื่อเขาบ่ยอมซัวะไม้เต๊า เขาเถิงเหาะบ่ได้ ไปบนสวรรค์บ่ได้ ถ้าเมื่อใดเขายอมวางไม้เต๊าศักดิ์สิทธิ์ ไม้เต๊ากายสิทธิ์อันนี้ลงไปเนี่ย เขาก็จะเหาะได้ เอ้า ทุกขตะจ๋ำได้แล้ว ก็บอกว่าขอบคุณเป๋นอย่างยิ่ง ปัญหาต่อไปเป๋นปัญหาของเต่า ก็คือ 500 ปี๋จะได้ว่า ยังเป๋นมังกรบินขึ้นไปในอากาศบ่ได้ พระพุทธองค์ก็ทรงตรัสว่า โอ้ สาเหตุตี้เป๋นอย่างอั้น เพราะว่าเต่าตั๋วนี้มันห่วง มันห่วงกระดองของมัน ในกระดองหั้นเนี่ย มีมุก มีข่า เป๋น 500 เม็ดอยู่ในกระดองมันหั้น มันเลยห่วงสมบัติของมัน ตราบใดตี้เต่าตั๋วนี้มันยังบ่ยอมซัวะกระดอง ยังบ่ยอมสลัดกระดองออก เขาก็จะเป๋นมังกรบ่ได้ ว่าอั้น โอ้ นายทุกขตะพอได้ถามคำถามและได้คำตอบตี้ชัดเจนแล้วก็ถวายบังคมกราบพระพุทธเจ้า ขอนับถือพระพุทธเจ้าเป๋นสรณะตี้เปิ้ง พระพุทธองค์ก็หื้อสรณะกับนายคนนี้ไป หื้อเถิงพระพุทธ พระธรรม พระสงฆ์ หื้อใจ๊สติปัญญา หื้อรักษาศีลหื้อบริสุทธิ์ หื้อทำมาหากิ๋นด้วยตั๋วของตั๋วเอง ต่อจากนี้ไปบ่ต้องไปขอทานแหมแล้วเนาะ ได้มาปบพระพุทธเจ้าแล้วก็ถือว่าได้เป๋นบุญเป๋นกุศลของต้านแล้ว ขอหื้อต้านนับแต่นี้ไปหน้าก็ขอหื้อเป๋นตี้นับหน้าถือต๋าของคนตังหลาย ประกอบอาชีพก๋านงานหยังก็ขอหื้อเจริญรุ่งเรือง วิบากของต้านก็จะหมดไปแล้ว ความจริงปัญหาตี้นายคนนี้ตั้งใจ๋จะถามว่าเปิ้นจะหมดวิบากบ่ได้ แต่พอเปิ้นไปถามปัญหาของคนอื่นอย่างเดียว พระพุทธเจ้าก็ประทานพรว่า โอ้ ต้านบ่มีความหันแก่ตั๋วอย่างอี้ แสดงว่าบ่าเดี่ยวนี้วิบากของต้านตี้จะเป๋นคนอนาถามันหมดไปแล้ว มันเสี้ยงไปแล้ว จาติก่อนต้านเนี้ยบ่เกยดูแลใผ บ่เกยสนใจ๋ใผ สนใจ๋แต่เรื่องของตั๋วเก่า จาตินี้ต้านดูแลคนอื่น หันคนอื่นสำคัญกว่าต๋น บ่าเดี่ยวนี้ต้านก็ป๊นวิบากแล้ว ก็ทำหื้อนายทุกขตะนั้นก็จะได้ป๊นวิบากในเร็วๆ นี้ ศรัทธาญาติโยม หลังจากตี้ลาพระพุทธเจ้าแล้ว เขาก็เดินทางไปเถิงฝั่งแม่น้ำตี้ได้เจอกับเต่า พอไปเถิงก็ปรากฏว่าปะเต่ารออยู่ตี้หั้น นายคนนี้ก็กั๋วว่าถ้าบอกอันปัญหาตี้ถามพระพุทธเจ้าแล้ว บอกคำตอบหื้อเต่าแล้ว เต่าจะบ่ปาตั๋วข้ามไปฝั่งตางปู๊น ก็เลยบอกว่า เอาอย่างอี้ก็แล้วกั๋น ต้านเต่า ต้านปาเฮาไปเถิงฝั่งปู๊นก่อน เฮาจะบอกหื้อต้าน บ่าเดี่ยวนี้เฮายังกั๋วว่าต้านบ่ไปส่งเฮา ต้านเป๋นมังกรเหาะไปในอากาศแล้วจะบ่ส่งเฮา เต่าก็ว่าได้ก่ะ เอาไปขึ้นหลัง ก็ขึ้นหลังเต่าคนนั้นพดไปเถิงฝั่งตางปู๊น พอไปเถิงฝั่งปู๊น เต่าก็ตั้งใจ๋ฟัง เอาบอกมา พระพุทธเจ้าวิสัชนาคำถามว่าจาใดพ่อง นายทุกขตะคนนี้ก็เล่าหื้อฟัง พระพุทธเจ้าบอกว่าต้านต้องสละกระดองออกไป ต้านเถิงจะเหาะขึ้นไปในอากาศเป๋นมังกรได้ เต่าก็พอได้ฟังอย่างอั้นก็สลัดกระดองเต่าออกมาว่า โอ้ กำนี้เฮาบ่ใจ๊กระดองแหมแล้ว อันไข่มุกตี้อยู่ในกระดองเต่านี้ก็ยกหื้อต้านไปเลย พอเต่าคนนี้ตั๋วนี้สลัดกระดองออกมาแล้ว ก็ได้ก๋ายร่างเป๋นมังกรบินขึ้นไปบนอากาศได้เลย ศรัทธาญาติโยม นายทุกขตะนี้ก็เก็บเอาไข่มุกใส่ถงย่ามเต๋มนั้นนะ กลับไปบ้าน ไข่มุกแก่นนึ่งราคาเต้าใด ศรัทธาเนาะ โอ้ ถ้าเป๋นสมัยนี้ก็หลายล้านนะ สมัยนั้นก็หลายสตางค์นี่ด้วยนะ แล้วก็เดินตางต่อไปจ๋นไปเถิงอาสรมของดาบส ไปปบเสียดาบส ดาบสก็ถามว่า พระพุทธเจ้าตอบว่าจาใด นายคนนี้ก็เล่าหื้อฟังว่า โอ้ ตี้ต้านเหาะไปบนสวรรค์บ่ได้ เพราะว่าต้านบ่ยอมวางไม้เต๊า ไม้เต๊าตั๋วเนี้ยคือสิ่งตี้ทำหื้อต้านบ่สามารถจะสลัดอัตตาตั๋วต๋นได้ เลยทำหื้อต้านได้ติดข้องอยู่บนโลกใบนี้ ถ้าความจริงนี้ ถ้าต้านสลัดเอาไม้เต๊านี่วางไว้ ต้านก็เหาะได้แล้วอี้นะ โอ้ พออันดาบสได้ฟังอย่างอั้นก็เลยบอก โอ้ ดีแล้ว ไม้เต๊านี้กา ต่อไปนี้เฮาขอมอบไม้เต๊ากายสิทธิ์นี้หื้อกับต้านเนาะ ไม้เต๊าอันนี้ต้านจะจี้หยังก็จี้ได้ ได้นั้น อธิษฐานหยังก็ได้หมดอี้นะ นายทุกขตะคนนี้ก็โจคดี ศรัทธา ได้ไม้เต๊าอันนั้นไป ได้ไม้เต๊าอันนั้นไป ดาบสก็เหาะขึ้นไปสู่บนอากาศ ไปสู่สวรรค์ในที่สุด นายคนนี้ก็เดินตางต่อมาจ๋นเถิงบ้านต้านเศรษฐี ศรัทธาญาติโยม ไปเถิงบ้านต้านเศรษฐี ต้านเศรษฐีก็ดีใจ๋ คนใจ๊ไปบอกว่านายทุกขตะตี้ไปถามปัญหาพระพุทธเจ้ามาเถิงแล้ว ต้านเศรษฐี ต้านเศรษฐีก็เจิญเข้าไปสู่ในบ้าน แล้วก็เอากับข้าวกับป๋ามาสู่ มาดูแลนายทุกขตะคนนี้ พอกิ๋นข้าวอิ่มหนำสำราญแล้ว ต้านเศรษฐีก็ก่ำลังจะถาม ขณะตี้ต้านเศรษฐีก่ำลังจะถามนั้น ปรากฏว่าต้านลูกสาวของต้านเศรษฐีเนี่ย ฉลองวันเกิดพอดีวันนั้น วันเกิดครบรอบวันเกิดเปิ้น อายุได้ 16 ปี๋ ศรัทธา พอฉลองวันเกิด กิ๋นเลี้ยงวันเกิดแล้ว ก็เดินลงมา เดินลงมาตี้ลุ่ม อยากเดินลงมาหันใส่นายทุกขตะคนนี้ นายทุกขตะคนนี้หลังจากไปถามปัญหาของพระพุทธเจ้ามาแล้ว กลับก๋ายเป๋นคนนี้มีผิวพรรณวรรณะผ่องใสสะอาดผุดผ่อง ผ่องใส ศรัทธา แล้วมีโหงวเฮ้งตี้มีสง่าราศี เพราะอะหยัง เพราะหนึ่ง มีไม้เท้ากายสิทธิ์ลูก สอง มีไข่มุกอยู่เต๋มถุงเต๋มย่าม เป๋นคนรวยแล้วล่ะ มันก็มีสง่าราศีก่ะเนาะ พอลูกเศรษฐีเดินลงบันไดมาหันใส่นายคนนี้ก็เลยตั๊กเลยนะว่า โอ้ อี่ป้ออี่แม่ อันนี้นายทุคคตะตี้อี่ป้ออี่แม่หื้อไปถามมันปัญหากับพระพุทธเจ้านั้นกา เอี้ย ตี้เล่าหื้อเจ้าฟังนั้นกา อันต้านเศรษฐีก็ตกใจ๋หันไป โอ้ นี่เสียงลูกสาวเฮากา โอ้ บ่าเดี่ยวลูกสาวเฮาอู้ได้แล้วกา ลูกสาวเฮาอู้ได้แล้วกาว่ะ เออ ก็เลยดีใจ๋ แล้วนายทุคคตะคนนี้ก็เล่าหื้อฟังว่า พระพุทธเจ้าได้ตอบปัญหา ตอบกำถามมาแล้วว่า ถ้าลูกสาวต้านเศรษฐีอายุ 16 เขาได้ปบเนื้อคู่เขาของเขา เขาจะอู้ได้ว่ะ ก็เท่ากับว่า ต๋อนนี้นายทุคคตะนั้นก็เป๋นเนื้อคู่ของลูกสาวเศรษฐีเนาะ อายุ 16 พอดีนะ แล้วก็ลูกสาวเศรษฐีเปิ้นก็ปากได้ตวย ก็เลยได้สู่ขอเนาะ ได้สู่ขอ ได้สู่ขออัน ได้สู่ขอลูกของเศรษฐี เศรษฐีก็ยกลูกสาวหื้อ นายคนนั้นก็ได้มอบทรัพย์สมบัติต่างๆ ตี้ได้มานี้หื้อต้านเศรษฐีไป หื้อต้านเศรษฐีไป เอาละศรัทธาญาติโยม ต๋อนนี้เนาะ ก็ได้อู้ได้จ๋ากั๋นล่วงเลยเวลามาพอสมควรแล้ว พอดีต๋อนนี้มีศรัทธาญาติโยมมาแอ่วแล้วเนาะ ก็จะขอบคุณกับศรัทธาญาติโยม ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ยบุญวาสนาของคนเฮามันบ่เต้ากั๋น บางครั้งบางทีเฮาเกิดมา โอ้ จะได้ว่าต้องเป๋นคนตี้หาเจ๊ากิ๋นค่ำอยู่ตลอดเวลา มีความลำบากอยู่ตลอดเวลา มีความลำบากอยู่ตลอดเวลา ก็บ่ต้องเสียอกเสียใจ๋นะ บ่ต้องกึ๊ดนัก วันนึ่งเฮาจะต้องป๊นภาวะนั้นไป แต่ขอหื้ออดทนเอา ทุกสิ่งทุกอย่างมันเป๋นไปต๋ามกรรมของเฮาเสมอนะ ความจริงในเรื่องนี้บ่ต้องถามพระพุทธเจ้าก็ได้นะ แต่ในเรื่องนี้ยกตั๋วอย่างว่าถามพระพุทธเจ้า พระองค์ก็ทรงตอบปัญหาต่างๆ หื้อคนตังหลายฟังเนาะ เอาละ สำหรับวันนี้นะ วันจันทร์ตี้ 6 วันนี้ก็ขอหื้อศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามเจ๊าวันนี้ หื้อมีแต่ความสุขความเจริญ ต๋อนนี้ก็ขออนุญาตไปดูแลญาติโยมตี้เปิ้นมาแอ่วหาก่อนเนาะ ขอหื้อทุกท่านทุกคนตี้ติดต๋ามรายก๋านในวันนี้ หื้อมีแต่ความสุขความเจริญ พยาธิอาพาธหื้อได้กาขาดแคล้วจากต๋นจากตั๋วต้านตังหลาย นับแต่นี้ไปหน้า ปรารถนาสิ่งนึ่งประก๋านใด เป๋นไปโดยชอบประกอบโดยธรรม ขอความปรารถนาของต้านตังหลาย จงสำเร็จโดยพลัน จงสำเร็จ